면이 너무 많은가? 아빠 거 좀 덜어야 되나? 네네, 그 피그마에 있는 수정사항은 그거보다 더 먼저 처리해야 되는 거죠? 그거 지금 다 하긴 했거든요? 정리하고 있어요, 내용. 아, 알겠습니다. 네. 되게 렉도 많이 걸렸던 것 같은데 또 다 잊어버려가지고 너무 어려워요. 찔릴 것 같아. 저기 달려서 저 기둥에 붙을 수 있어요? 아니요?
나 못하는데? 해볼게요. 안 될 줄 알았어. 근데 누가 열어놨어. 이거 원래 열어진 상품 아닌데? 완성돼서 파는